네, 반갑습니다. 기사회생입니다. 엑셀 툴로 분석한 로또 당첨 예상 번호 852회 업데이트 및 번호 추출 시작하도록 하겠습니다. 자, 먼저 이번주 당첨 번호 851회를 추가시켜 줍니다. 네, 이렇게 하면 이거에 1회서부터 851회까지의 이게 당첨 번호입니다. 그래서 이게 가장 기본이 되는 백데이터가 돼요. 여기에서 제가 패턴을 찾아서 그 패턴이 이렇게 1번서부터 45번까지 각 번호가 이렇게 패턴이 수치로 나타나도록 이렇게 수식을 설정해 놨습니다. 그리고 그 패턴을 이렇게 5분할 했어요. 다시 등번호 했습니다. 그럼 이제 변별력을 높이기 위해서 그렇게 한 겁니다. 그래서 이 당첨 번호는 어차피 다 똑같죠. 그렇기 때문에 이거는 복사해서 이제 이렇게 붙여넣기를 해주면요. 1분할에 붙여넣기를 해주면, 예, 이렇게 이번 주 851회까지의 그 패턴의 값을 이렇게 바뀝니다. 예. 네, 수치가 바뀌죠. 자, 이렇게 하면 여기에는 앞서 그 1번에서부터 5분할까지 각 번호가 갖는 이 패턴의 값이 여기는 자동으로 취합이 돼요. 네, 그럼 이게 하나의 데이터가 됩니다. 그렇게 되면. 그래서 이거는 이제 앞으로 번호 추출할 때 계속해서 사용하기 때문에, 계속 사용하기 때문에, 이거 이제 기록을 남겨줍니다. 그리고, 이것은 공차입니다. 이것도 번호 추출할 때 사용하기 때문에, 예, 공차를 이렇게 이제 설정을 해줍니다. 예, 그리고 여기에는 이번 주 당첨 번호를 이렇게 노란색으로, 예, 체크를 해줍니다. (12, 18, 14) 이렇게 하면 이제 파일 A의 번호 추출이 업데이트가 다 끝났어요. 파일은 A, B, C 3개가 있습니다. 네. 이 파일 B나 C도 그 패턴을 찾는 방식이나 이 수식을 설정하는 게 방식 다 똑같아요. 그 이제 50회 차의 텀이 있어요. 기간의 차이가 있습니다. 그것도 이제 변별력을 높이기 위한 겁니다. 그래서 이 기본되는 백데이터는 어차피 당첨 번호이기 때문에 다 똑같습니다. 그래서 이거는 이제 복사를 해서 파일 B에 붙여넣기를 해줍니다. 여기도 마찬가지로 1분할, 예, 하면은, 예, 데이터 값이 바뀝니다. 그리고 2분할, 3분할, 네, 4분할, 5분할.
이렇게 하면 이것도 마찬가지로 이제 데이터가 취합이 되고요. 이것도 이제 기록을 남겨줍니다. 그래도 여기도 마찬가지로 공차를 설정해 줍니다. 그리고 여기에는 이번주 당첨 번호를 노란색으로 체크를 해줍니다. 네, 이렇게 하면 파일 B의 업데이트도 끝났습니다. 5,000원 당첨됐어요. 네, 축하드립니다. 그리고 보자. 예, 파일 B까지 쪽은 파일 C도 마찬가지입니다. 이제 데이터를 복사해서 파일 C에도 붙여넣기를 해줍니다. 여기도 1분할, 이 값이 바뀌죠. 그리고 2분할, 3분할, 4분할, 5분할. 여기로 이제 이 데이터 값이 이제 자동으로 취합이 되고요. 기록을 남겨줍니다. 여기에도 이제 이번주 당첨 번호를 노란색으로 체크를 해줍니다. 자, 31, 18, 14. 네. 이렇게 해서 파일 C의 업데이트도 끝났습니다. 자, 이제 업데이트는 다 끝났어요. 네, 번호 추출을 해보도록 하겠습니다. 네, 파일 A. 자, 여기 851회까지 그 이번 주에 데이터 값이죠. 이제 이 값이 이 분할의 이 값이 값 자체가 패턴이라고 보시면 돼요. 그러니까 이게 1분에서부터 5분할까지 각 패턴인 거예요. 그럼 이 번호의 각 번호가 만약 이 패턴을 가질 때 이 번호가 나올 것이냐 안 나올 것이냐를 예측하기 위해서 이렇게 값으로 나타낸 겁니다. 그리고 이거는 이제 과거의 값을 그 분석을 한 거기 때문에 어차피 비교로 이제 과거의 데이터 값하고 비교할 수밖에 없어요. 그래서 어떻게 비교를 하냐면 이렇게 한 줄씩
이번 주 걸 이렇게 이제 기록을 남겼죠. 이것뿐만 아니고 한 주씩 한 주씩 다 이렇게 기록이 남아 있어요. 한 주씩 한 주씩. 이 하나가 한 주씩입니다. 다 이렇게 누적되어 있습니다. 데이터가. 그래서 제가 공차를 설정했죠. 아까. 그래서 이것을 각 분할끼리 1분할을 1분할끼리 2분할을 2분할끼리 이렇게 이제 각 분할끼리 비교를 해서 이 데이터 값이 공차 안에 들어가게 되면은 이게 1이 뜨게 되어 있어요. 1이 뜬다는 거는 패턴이 같다는 겁니다. 같다고 보는 겁니다. 공차에 들어가기 때문에. 그리고 그 값이 1이 4개 뜰 때, 그러니까 최소한 80%는 일치하는 거를 이제 번호를 찾는 겁니다. 근데 이제 80% 일치한다고 해서 과거에 이번 17번 같은 경우에는 1이 4개 떠가 있죠. 근데 1이 4개 떴다고 해서 80% 일치한다고 해서 그 번호가 다 발생했던 건 했다고 할 수 있느냐? 그건 아니죠. 그럼 어떻게 확인하느냐? 제가 이렇게 노랗게 체크를 했죠. 당첨 번호를. 그러니까 1이 4개 뜨고, 지금 22번 같은 경우에는 1이 4개 뜨고, 이렇게 노랗게 체크되어 있지 않습니까? 그러니까 이 패턴을 가졌을 때 22번이 나왔다는 거예요. 그러니까 이건 50번이기 때문에 이거는 이번 주 22번이죠. 그러니까 이 값을 가졌을 때 22번이 당첨 번호로 나왔다는 겁니다. 그래서 1이 4개 뜨고 노랗게 체크되어 있는 번호를 찾는 겁니다. 자, 여기 이제 22번 나와 있죠. 22번 그리고 24번 노랗게 체크되어 있고 1이 4개도 있죠. 24번 29번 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 앞에 나왔죠. 네, 42번 42번
네, 34번. 일이 5개 떴죠. 5번 할지. 34번. 음, 43번. 예, 43번 떴습니다. 예, 번호는 각 파일에서 6개씩 추출합니다. 예, 파일 A에 번호 추출이 끝났습니다. 다음 파일 B. 네. 번호 추출 방식은 똑같습니다. 네, 30번. 네, 30번. 네, 8번. 십팔 번.
왜 이렇게 안 나오지? 번호가 잘 안 나오네요. 예, 11번. 11번. 네, 35번. 네, 35번. 앞에 나왔죠. 네, 7번 나왔습니다. 네, 8B에 네, 저쪽도 끝났고요. 8C 네, 1번
1번, 예, 19번, 19번, 예, 7번, 7번, 9번, 9번, 예, 37번, 2번. 네, 이렇게 해서 8시에 번호 추출도 끝났습니다. 네, 번호 추출은 ABC8번 다 끝났습니다. 예. 네, 엑셀 툴로 로또 당첨 예상 번호를 추출합니다. 그리고 매주 동영상을 업로드합니다. 일 낼 때까지 쭉 할 생각입니다. 네, 보시고 구독, 좋아요를 눌러주시면 감사하겠습니다. 카페를 운영합니다. 네이버 다음 카페 로또 번호 분석 예상 조합 방문 및 회원 가입해 주시면 감사하겠습니다. 네, 이번 주 로또 사시는 분들 좋은 결과 있기를 바라겠습니다. 시청해 주셔서 감사합니다. 이만 마치겠습니다.